คนก็ต่างดิ้นรนหาอยู่หากินครอบในครัว ช่วยคือกันนะ บางเทื่อต่อไปก็บ่มีเงินมีงานมีหยังก็บ่มุ่งไปหาหยัง ยาม เฮาว่าสิไปเฮ็ดงานอยู่เวียง เฮ็ดงานอยู่เวียง เฮือนได้ซะ เฮือนได้ เฮาบ่มีเงินไถ่ ล็อกไว้บ่ โดย เฮ็ดงานหยังอยู่เวียง ยกของ เฮาติด เฮาเก็บผ้าหมู่เฮา เดือนหนึ่ง 3 ล้าน 5 เดือนหนึ่ง 3 ล้าน 5 โดย งานยกของ โดย ยกของหยังอะ โดย เฮาก็บ่ได้ถาม ก็เฮาถามเมื่อวานมื้อซืนนะ กราบสบายดี สบายดีเนาะ พ่อแม่พี่น้องเบิดสู่ผู้สู่คนเนาะ พี่น้องเนาะ เบิดสู่หม่องสู่บ่อน ว่าสิเป็นพี่น้องทางฝั่งลาวเนาะ กราบสวัสดีพี่น้องทางฝั่งไทยอีกเทื่อหนึ่ง พบพ้อกับช่องยูทูบของบ่าวเวียงสายใจเกินร้อยเพียงเนาะ อีกเช่นเก่าเช่นเดิมพี่น้องเอ้ย เช่นเก่าเช่นเคยเนาะ อยู่ทางบ้านทางเฮือนของอันน้องๆ คือเก่า มานั่งอยู่กองกระดังเฮือนของน้องไม้นี้พี่น้อง มันเย็นเนาะพี่เนาะ มันเย็นแน่ มื้อนี้ฮ้อน เอ้า ฮ้อนเอ้า นั่นเด้อมื้อนี้ เงียบเหงาพี่น้องเนาะ บรรยากาศเงียบเหงา แบบว่าทางบ้านทางเฮือนของน้องๆ มันกะเริ่มสิห่างเหินไปแล้วเนาะพี่น้อง เอฟซี หรือว่าการอัปเดตคลิปของแต่ละช่องเนาะ ยูทูบแต่ละท่าน ก็บ่ค่อยมีคนเข้ามาพี่น้องเอ้ยเนาะ บ่ค่อยมีคนเข้ามาหาทางน้องๆ เพิ่นคือแต่ก่อนเนาะ หลักๆ แล้วนี่ก็สิมีแต่บ่าวเวียงเนาะเพียงเนาะ เข้ามาอยู่นี่ แล้วก็ทางช่องอื่นๆ เพิ่นก็ไปหาทางอื่นนำนะพี่น้อง บ่าวเวียงก็ยังมีงานที่ผู้ใหญ่มอบหมายให้ จะต้องมาคอยดูแลเนาะ อยู่ทางนี้คอยมาเบิ่งพี่น้องเอ้ยเนาะ จั่งใดก็ให้เอฟซีพิจารณานำเนาะเพียงเนาะ เพราะว่าถ่ายลงไป ถ่ายลงไปก็บ่มีคนเบิ่งหั้นนะพี่น้อง ถ่ายคลิปลงไปก็บ่มีคนเบิ่ง แล้วก็การไปการมา บัดนี้มันไกลเนาะเพียงเนาะ มันไกลระยะทาง ค่าน้ำเมืองน้ำมันแน่ หรือว่าทีมงานก็ผู้ใดเพิ่นอันนั้นก็เพิ่นอาจสิบ่ไหวเนาะเพียงเนาะ ก็ห้วยไปทางอื่นนำเนาะเพียงเนาะ เพื่อสิมียอดวิว ถ้าเบิ่ง คนเบิ่งคลิป หรือว่าเบิ่งโฆษณาให้น้อยเนาะเพียงเนาะ เบิ่งแบบนั้นก็ เฮาก็บ่ได้ไล่เงินนะพี่น้องเอ้ย จากคลิปจากเงินนี่ก็ คลิปคู่มื้อนี่แฮงคนเบิ่งละพันละหลายนี่แฮงแล้วเลยเนาะพี่น้องเนาะ แต่ก็สู้พี่น้องเอ้ย สู้ สู้เพื่อทุกคนหั้นแหละ มื้อนี้ก็เงียบๆ เพราะว่าซุเพิ่นไปจัง ใบคะลองบ่ เอาผัวเอาเมียเนี่ยพี่น้องเนาะ เป็นนั่นเพิ่นเว้ากันเมื่อวาน ว่าหลานลุงแก้วเนาะ หลานลุงแก้วแต่งงาน อันใบคะลอง ก็เลยเงียบ ยังเหลือแต่น้องจ้อยอยู่เฮือนนะพี่น้องเนาะ ยังเหลือแต่น้องจ้อย ถามหยังลาวก็บ่จักหรอก เขาบ่ค่อยอันบอกลาวหรอกพี่น้องเอ้ยเนาะ จำได้จำหนึ่ง แต่น้องจ้อยก็ยังน้อยอยู่ บ่ได้เอาใจใส่กับไผปานใดนะพี่น้องเนาะ เดี๋ยวเราสิเข้าไปหาน้องกันเลยพี่น้องเนาะ พาพ่อแม่พี่น้องเอฟซีไปเบิ่งไปชมนำกันพี่น้องเอ้ย เดี๋ยวจั่งสิมาทางเฮือนน้องไม้โตเนาะพี่น้องเนาะ เดี๋ยวไปหาทางอันนั่นก่อน ไปหาทางน้องจ้อยก่อน ป้า แดดเป็นไผกระป๋อมยิบๆ พี่น้องเอ้ย มื้อนี้ถือว่าอุกเอาพอสมควรเนาะเพียงเนาะ เอาเติบพอสมควรพี่น้องเอ้ย จนหน้ามืดตามัวพุ้นแหละ เด้อ เงียบเหงา ว่าฮีตทางเพิ่นมันสิบ่คือทาง ลาวลุ่มเฮา เพราะว่าทางลาวลุ่มเฮานี่ ไปพ่อกับแม่ไปแต่ยา อันนี้ไปกันเบิดเฮือนเบิดเฮือนนะพี่น้อง เฮาบ่จักนะ น้องจ้อย จ้อย หายอยู่บ่น้ำเย็น เออ ฮ้อนเด้พี่น้องเอ้ยเนาะ ไป ว่า เงียบ เงียบอีหลีมื้อนี้พี่น้องเอ้ยเนาะ นี่แหละพี่น้องเอ้ย ถ่ายให้พ่อแม่พี่น้องเอฟซีได้เบิ่งได้ชมนำกัน เพราะว่าทางบ้านเฮือนของน้องจ้อยก็ถือว่าอันนั้นแหละพี่น้องเอ้ย หลังจากที่ว่าเฮ็ดเฮือนเฮ็ดซานไปแล้ว แล้วก็ถือว่าคลิปการเคลื่อนไหวเนาะเพียงเนาะ ลดผ่อนลงไปหลาย แล้วก็ฮั้วหรือว่านี่ก็เฮาก็เฮ็ดไล่แล้วแล้วเนาะเพียงเนาะ ยังเหลือแต่ลงสีหั้นแหละพี่น้องเนาะ ยังเหลือแต่ลงสีกำแพง น้องเพิ่นไปเห็นเฮือนน้องดาว เพิ่นก็อยากได้อยู่เนาะเพียงเนาะ แต่ว่างบประมาณเนาะเพียงเนาะ มันก็ ถ้าว่าซื้อนี่ก็มันก็ตก ถือว่าเป็นอัน ถ้าว่าเฮาใช้หลายสีนี่ก็ ตีไปโลดแหละพี่น้องเอ้ย ถ้าใช้สองสีนี่ หลายสีนะเปลืองเงิน เพราะว่าแต่ละถังนะเพิ่นสิขายบ่ ถังหนึ่งก็ ถ้าถังน้อยตัวบ่าวเวียงซื้อตัวนั้นมันก็ตกอยู่ถังละ 900 ตรงถังใหญ่หั้นก็ 2,000 ถังกลางนะ บ่แม่นถังใหญ่ดอก ถังกลางนะถังละ 2,000 ตกไป 2,000 ปลายเลย 3,000 เลย ตีไป 3,000 ถ้าใส่สองสีได้พี่น้อง ตีไปโลด 3,000 เนาะ ก็แพง ถือว่าอันนั้นเติบอยู่พี่น้องเนาะ เออ ไปทางใด ไปทางใดก็บ่ฮู้หยังนำหมู่พี่น้องเนาะ หรือว่า เป็นคนเฝ้าเฮือน สบายดีเอฟซีก่อน โดย สบายดี เฝ้าเฮือน เฝ้าฮั้วเฝ้าสวน อยู่แต่ในเฮือนบ่ได้เด้ อ้ายบอกอยู่ ต้องเหลียวเบิ่ง เนี่ย เห็นว่ามันแดด มันบ่ค่อยมาปานใดดอก ตอนแลงพุ้นมันยังมา เพิ่นก็สิไปเบิดมื้อบ่ สมมุติใบทะลอง มันช่วงบ่ายๆ นี่น่าสิแล้วแหล้วเนาะ นางหมายก็จะว่าไปบ่อนเดียวพุ้นจักบ่ เราบ่ได้ป่วงอีกบ่ ลูกลุงแก้ว เช้าเลย ก็ได้อยู่เฮือน อยู่ไส อยู่เฮือนล่ะ ท่านมา มันจะมาติ เจ้าจะไปหยอกเราได้จังหน่อยว่าเราเฮ็ดไปโดยที่มันสินั่นนะ ไปหยอก อาการเราบ่ดีเด้อ เรามันบ่นะ ฮ้อนพี่น้องเนาะ เฮ็ดหยังก็คือเว้าหั่นแหละ ต้องนั่น บางทีจะถึงช่วงจังหวะน้องๆ เพิ่นเฮ็ดเวียกเฮ็ดงานก็เป็นช่วงเพิ่นเฮ็ดอยู่โฮม ยังเหลือแต่ทางในบ่ เฮือนน้องถ้วย เหลือแผงเดียว แผงเดียว ยังกะเทคาน ยังกะเทคานเหลือสอง ทางในนะ โดย ทางเทคาน ทางนอกนี่ก็อ้อมมาได้เนาะ โดย เฮ็ดก็สิบ่นั่นดอกพี่น้องเอ้ย คำว่าเพิ่นตั้งเฮ็ดมาหยัง สิบ่นั่นปานใดดอก แต่บ่ได้อัน มื้อเฮ็ดแหน่บ่เฮ็ดแหน่นะพี่น้อง ทางเขาบ่จิตก็บ่ได้เข้ามาสองมื้อสามมื้อเนาะ โดย สามมื้อบ่ได้เข้ามาอัปเดตเวียกงาน สิเบิ่ง เพิ่นอาจสิมีเวียกไป กินได้ข้าวนะ สายไฟเอามาเสียบหยังในห้องนั่นคือกองอยู่ สายไฟเข้าน้องถ้วยเลย ฮะ สายไฟเข้าน้องถ้วยเขานอนนะ เสียบแบตเขา เพิ่นก็มานอนอยู่พี้เนาะ โดย แต่เมียลาวไปจักนึ่งข้าว บ่ดอก เมียลาวไปแต่เช้า ผู้เอาบุญมาไป บ่ โดย โอ้ ทำเฮ็ดเวียกเฮ็ดงานแบบว่าเป็นนั่น คนเฮือนใกล้เฮือนหยังนี่แม่นไปซอยกันนี่ไปเบิดเฮือนติ โดย ไปเบิดกู้คนเลยเนาะ โดย ไปเบิดกู้คนเลยพี่น้องเนาะ เป็นอีกทางเพิ่นพี่น้อง คำว่า มีครอบครัว เว้าง่ายๆซะ ถ้ามีครอบครัวหรือว่าบ่ไปนี่บ่ได้ เว้ากัน คำว่าได้ผัวได้เมียแล้วต้องได้ไป ตามที่ว่าเฮาได้ยินทางอันลุงแก้วเขาประพรเว้าเมื่อวานนี่ คือน้องดานี่ ถ้ายังบ่มีครอบครัวนี่อยากไปก็ได้ บ่อยากไปก็ได้ คือน้องจ้อยนะ เว้าง่ายๆซะ น้องจ้อยนี่ยังบ่มีครอบครัวหรือว่าอยู่ผู้เดียวนี่ อยากไปก็ได้ บ่อยากไปก็ได้ แบบว่า ถ้าว่าเฮามีครอบครัวแล้ว คือน้องถ้วยนี่ ต้องได้ไป ต้องได้ไปซอยหมู่ ต้องได้ไปให้หมู่เห็นหน้าเห็นตา ตามฮีตคองประเพณีบ้านเพิ่น แต่ละบ้านก็บ่คือกัน คือเว้าหั่นแหละพี่น้องเนาะ บ้านบ่คือกัน บางบ้านก็สิเป็นอีกแบบหนึ่ง บางบ้านก็สิเป็นอีกแบบหนึ่ง เริ่มแดดเริ่มร้อนแล้วบัดนี้พี่น้อง เฮือนน้องดาเลยเฮ็ดใช้ฮอด บ่ได้หยุดก่อนบ่ช่วงนี้ รอก่อตอนนั้นแล้วก่อน แล้วสิมาก่อห้องน้ำนั่นแหละ ก่อโตเฮือนน้องถ้วยแล้ว โดย เลยมาเริ่มเฮ็ดก่อห้องน้ำบัดนี้ โดย เดี๋ยวไปทีละอย่างก่อนเนาะ โดย เดี๋ยวดึงกันไปดึงกันมา บัดแฮงบ่แล้ว อันแล้วมีอันแล้วจักเทื่อพี่น้อง ตั้งแต่พออันนั้น ทั้งอันอา ทั้งอาบ่ คือทางยังอันที่อยู่ใกล้นาจ้ะ เออ อาบ่ เออ แบบเพิ่นมาขึ้นอยู่บ่ เฮือนมื้อนั้นเพิ่นมาบ่ มา มาอยู่เนาะ โดย เดี๋ยวเพิ่นบ่ได้เว้าแนวใดบ่ เรื่องไฮ่เรื่องนา บ่ได้เว้าแนวใดเลยบ่ บ่ โอ้ เอามาครบเบิดคู่คนอยู่มื้อน่ะบ่ มื้อขึ้นเฮือน มาผู้เดียวนะ ฮะ มาอากับป้าสองคนนะ อากับป้า โดย โอ้ บัดสาวหัวแดงได้ เจ้าเอิ้นหยังซะตัวนั้น ฮะ สาวหัวแดง เฮาบ่เคยเอง บ่เคย ฮะ เฮาบ่เคยเว้านำ ส่วนหลายเฮาบ่ได้เว้า ลาวมาอยู่นึ่งข้าวนึ่งน้ำมื้อนั้นเนาะ โดย ลาวมา ลาวมากับลูกลาว ตอนค่ำลาวก็มา ลาวเป็นลูกผู้เฮือนก่อหั่นบ่ โดย ลาวเป็นลูกอาเจ้า โดย เป็นเอื้อยเป็นน้อง ลูกเอื้อยลูกน้องเนาะ โดย เป็นลูกเอื้อยลูกน้อง มันเอาแล้วพี่น้องเอ้ย มันเอา มันฮ้อนเนี่ย ดีนั่นอยู่ได้ ถือว่าอันนั้นอยู่ได้ เฮาขึ้นเฮือนขึ้นหยัง ช่วงเฮาขึ้นเฮือนบัด มันเฮ็ดให้มันหนาวในมื้อนะ มื้อสองมื้อมันเย็น ฉะนั้นพอแฮงกะ น้ำใน ห้องน้ำห้องในน่ะ เปิดใช้เบิดแล้วบ่ บ่ เป็นน้ำ คันมันเบิดก็ไปตักเอานำถังพุ้นบัด มาเกาะ เกาะใส่ตัวนี้ เกาะใส่กระตุกไปเอารถนำถัง ถังใหญ่นะ เงียบนะฮะพี่น้องเนาะ เพราะว่าเฮ็ดเวียกเฮ็ดงานเฮ็ดหยังในช่วงนี้ก็ ต่างคนก็ต่างเฮ็ดช่วยกันซื่อๆ พี่น้องเนาะ บ่ได้มีแบบค่าเจาะค่าจ้าง หรือว่าบ่ได้มีค่าแฮงเนาะพี่น้อง FC ถือว่าเฮ็ดไป ช่วยๆ กันไปเนาะพี่น้องเนาะ ไปเฮ็ดงานเฮ็ดเฮือนลูกลุงแก้วนี่ก็บ่ได้มีค่าแฮงหยัง คำว่าบ่หา คำว่าบ่ไปหา บัดแฮงบ่มีกิน เป็นลุงแก้วลาวก็ไปเฮ็ด รับเฮ็ดงานข้างนอกนำบ่ โดย หรือว่าให้น้องๆ ให้ลูกนี่เฮ็ดอยู่เฮือนนี้เนาะ โดย เพราะว่าถ้าเฮาสิเฮ็ดอยู่นำกัน อยู่นำกันเลยบัด บ่มีเงินพี่น้องเอ้ยเนาะ บ่มีเงินซื้อกิน อย่างเช่นคือน้องจ้อยน้องหยังนี่ไปเฮ็ดเวียกเฮ็ดหยังนำนี่ ในช่วงนี้ก็แบบบ่ได้เงินดอก เพราะว่าเฮาอยู่นำกัน เฮาแบบเว้าง่ายๆ เป็นครอบครัวเดียวกัน โดย อยู่นำกันช่วยกันเฮ็ด แนวใดมันช่วยกันได้ เฮาก็ช่วยกันไป เพราะว่าผู้ใหญ่เพิ่นช่วยมานี่ก็ถือว่าดีแล้วเนาะพี่น้องเนาะ อิหยังก็มีแต่ว่าช่วยกัน ถ้าว่าสิถ้าจนได้ค่าสร้างค่าหยังจั่งเฮ็ดนี่ โอ้ย ปานนี้แฮงบ่ได้ขึ้นหยังจักดีพี่น้องเนาะ ได้ยังบ่ได้อัน เฮ็ดหยังขึ้นจักดีเลยพี่น้องเอ้ย เบิ่งไปหั้นแหละ ไปเรื่อยๆ สิ่งทุกอย่างก็มันยังก็ขึ้นอยู่กับผู้หลักผู้ใหญ่ คือเว้าเนี่ย เฮือนน้องดาวบัดผู้ใหญ่ บัดผู้ใหญ่หลายคน ผู้ใหญ่ลาวหลายคนมันก็นั่น เจ้ามีแต่ เว้าง่ายๆ ว่าแม่ผู้เดียวซ้ำนะ เฮ็ดให้เจ้า โดย ยังดีแต่ว่าได้ครบ ได้ครบเบิดทุกอย่างพี่น้องเนาะ ตู้หยกตู้เย็น กันซอกกันช็อต ไฟฟอกไฟฟ้ามาหยัง พัดลม พัดลม โทรทัศน์ โทรทัศน์พี่น้องเนาะ ครบเบิด นี่ว่าถือว่านั่นอยู่พี่น้องเนาะ ถ้าว่าถือว่าผู้เพิ่นบ่นั่นแน่นี่ โอ้ย จักสิซ้ำใด ผู้เดียวซ้ำ ถือว่าไล่ไวเติบอยู่ ของน้องจอยก็ได้ ของน้องดาวบัดหลายคนบัด ก็ถือว่าโดนเติบเลยเด้ ตั้งเฮือนเอาเฮือนเอาเฮ็ดนี่ก็เนาะ โดย แม่น บ่แม่นฮอด 2 ปีแล้วจักบ่ 2 ปี 3 ปีแล้วจัก สองมาสาม สองบ่ สอง เจ้าบัดบ่ได้พอปีบัดแล้วเบิดเลยเนาะพี่เนาะ ได้หัวได้หยังพอได้อันนั้น ได้จำนี้ก็เฮาก็ถือว่าดีใจแล้วพี่น้องเนาะ มีแต่ว่านั่นก็เบิ่งไปแหละ ยามฟ้ายามฝน มีเฮ็ดแนวใดเฮาสิมีข้าวมีน้ำกิน เฮ็ดแนวใดเฮาจั่งสิอันนั้น เบิ่งไปพี่น้องเอ้ยเนาะ สิติดตามไปเรื่อยๆ เพิ่นเบิ่งหรือว่าเพิ่นนั่นติดตามชีวิตก็คือว่าหั่นแหละพี่น้อง ถ้าว่าบ่มียูทูบเบอร์เข้ามานี่ก็ชีวิตการเป็นอยู่ก็พังเบิ่งพี่น้องเอ้ยเนาะ บางเทื่อต่อไปก็อาจสิโดนๆ เข้ามาเทื่อหนึ่งบัด สิเป็นแนวใดแหละพี่น้องเอ้ยเนาะ แต่เดี๋ยวนี้ก็ยังเริ่มห่างเหินไปหลายแล้วพี่น้อง มาถ่ายยังลงก็มันบ่ค่อยมียอดวิว หรือว่ายูทูบเบอร์เพิ่นก็บ่แม่นว่าเพิ่นเป็นคนมีเงินมีหยัง เพิ่นก็ค่าน้ำเมืองน้ำมันเพิ่นเนาะ ต่างคนก็ต่างดิ้นรนนะฮะ อยู่หากินครอบในครัว ช่วยคือกันนะ มันเทื่อต่อไปก็บ่มีเงินมีงานมีหยังก็บ่มุ่งไปหาหยัง ยาม เอาไว้สิไปเฮ็ดงานอยู่เวียง เฮ็ดงานอยู่เวียง เฮือนได้ซะ เฮือนได้ เอา บ่มีเงินใช้ ล็อกไว้บ่ โดย เฮ็ดงานหยังอยู่เวียง ยกของ เฮาติด เฮาเก็บผ้าหมู่เฮา เดือนหนึ่ง 3 ล้าน 5 เดือนหนึ่ง 3 ล้าน 5 โดย งานยกของ โดย ยกของหยังอะ โอ้ เฮาก็บ่ได้ถาม ถามวานมื้อชื่นนะ เฮาถาม เมื่อวานตะหนาม เขาไปเขาเฮ็ดได้ เขาอยู่พุ้นได้ โดย มันแม่นอีหลีอยู่บ่ ย่านไปได้เฮ็ดพออันกำกาพอกระเทินคืออัน เขาอันน้องเทน้องหยังไปแล้วพอสิได้หยัง คือว่านะพี่น้อง มันขึ้นอยู่กับคน เรื่องการหาเงินหาคำ เรื่องการเก็บเงินเก็บคำพี่น้องเนาะ ฟังไปเบิ่งอันนั้นก่อน มึงเฮ็ดซอยหมู่ก่อน เป็นเฮือนหมู่แล้วหยังก่อนพี่น้องเนาะ เฮาแนวใดเฮาก็อยู่นำเพิ่นนะ น้อยว่าให้เฮือนเจ้าของแล้วบัดไป ซอยกันก่อนจักเล็กจักน้อยเนาะพี่น้องเนาะ เฮาบ่ได้ค่าแฮงค่าหยังจากเพิ่นก็ เพราะว่าเฮาอาศัยอยู่นำเพิ่นเด้ ว่าตอนนี้ก็เจ้ายังอยู่ในอันการดูแลของเราอยู่ ยังอยู่ในครอบครัวของลุงแก้วอยู่ เป็นหยังมาก็ต้องได้อาศัยเพิ่นหั้นแหละ โดย สิเป็นเย็นอุ่นมันหยังก็แบ่งให้เพิ่นหั้นแหละ แบ่งกันหั้นแหละ คือให้ไปสอนหั้นแหละ บ่ให้ลืมว่า เอ้า หมอน มันก็ มันดื้อแหละหมา เป็นหยังมาก็บ่นั่น บ่ให้ลืมกัน แล้วก็บ่ให้ลืมว่ากำพืชว่าเฮามาจากไส หรือว่าเฮาสิ ก่อนเฮาสิได้มามีเฮือนมีซานอยู่แบบนี้ มื้อหนึ่งมาก็บ่ให้ฟ้าวคิดจะเอาเมีย เว้าง่ายๆ ซะ เพราะว่า เฮายังหาเงินบ่เป็น เฮายังสิ ถ้าสมมุติเฮาเอาเมียไปนี่ เฮาบ่มีพ่อมีแม่นี่ เฮาเลี้ยงเขาบ่กุ้ม เฮาเลี้ยงเขาบ่กุ้มเนี่ย มันสิเป็นไปทุกที ถ้าเฮาเลี้ยงเขากุ้มนั่นอยู่ คันสมมุติว่าเจ้ามีพ่อมีแม่ คือเขาอันน้องสายหล้านี่ เขายังว่า คันบ่มีเงินยังว่าไล่ขอนำพ่อนำแม่เด้ เจ้าบัดสิขอนำเพิ่นหลายบัดบ่ได้บัด เกรงใจเพิ่นอีกบัด อายุเฮาได้อย่างนั้นก็จักฮอด 20 ปีก่อน จั่งมีความรับผิดชอบในโต เบิ่งคัก เช็คเบิ่งคักๆ แล้วประวัติของหมู่ ลางเทื่อไป สมมุติว่าไปเฮ็ดงานเฮ็ดการบัดบ่ได้อันนั้น ยกของเดือนหนึ่ง 3 ล้าน 3 ล้าน 5 3 ล้าน 5 โดย ยกเป็นเดือนบ่เงิน เป็นเดือน ของแบบใด ของน้ำ อัน เป๊ปซอกเป๊ปซี่มันหยังนี่บ่ โดย นำร้านค้านี่บ่ โดย พี่น้องเอ้ยเนาะ จั่งใดก็ติดตามต่อไปว่าสิเป็นแนวใดต่อพี่น้องเนาะ เพราะว่าเฮือนซานทานแป้นของน้องเพิ่นก็แล้วเบิดแล้ว แล้วก็มีแต่ว่าเบิ่งไป ชีวิตว่าสินั่น ฟังเบิ่งพี่น้องเอ้ยเนาะ เบิ่งไปเรื่อยๆ เพราะว่าน้องจ้อยนี่ก็ยังน้อยอยู่ ไปนี่ก็ย่านหัวบ่ทันหมู่ บางเทื่อบางทีก็ย่านนั้นนั้น บ่ทันหมู่นี่ก็เสียเปรียบหมู่แล้ว เฮ็ดหยังเฮ็ดหยังนี่ก็คืออ้ายบอกนั่นแหละ จั่งว่าเฮ็ดหั้นเฮ็ดนี่ เฮาก็อยากให้เฮียนแหน่ ว่าก่อเฮือนก่อหยังก็อยากให้เฮียนนำ เฮาก่อแต่ปูนนี่เสียเปรียบหมู่แล้ว ได้ยกแต่งานก่อปูนตักปูนน่ะ มันบ่เป็นหยังบัด เฮ็ดหยังเฮาต้องเฮียนรู้ไปนำ นะ สิประมาณนี้แหละในคลิปนี้ ถ้าว่าผิดพลาดก็ต้องกราบขอโทษขออภัยหลาย มีแต่ฟังเบิ่ง ลางเทื่อผู้หลักผู้ใหญ่ หรือลางเทื่อแม่เพิ่นติดต่อมาก็ ลางเทื่อเพิ่นดมแนวใดก็บ่เวียงก็จั่งสิค่อยแจ้งบอกเจ้าอีกเทื่อหนึ่งเนาะ เพราะว่าเพิ่นก็บ่ได้ติดต่อบ่เวียงมาก็โดนเติบแหละพี่น้องเอ้ยเนาะ จั่งใดก็เพิ่นอาจสิติดเวียกติดงานของเพิ่น เบิ่งไปก่อน บ่ฟ้าวตัดสินใจปุ๊บปั๊บ เฮ็ดหยังก็ได้ สบายดี เนาะ พี่น้องเอ้ยเนาะ ประมาณนี้เด้อ พ่อแม่พี่น้อง FC เบิดสุขุสุคนเนาะเพียงเนาะ อยู่นำเฮือนก่อน จักปีจักไร อันนี้หาแต่เฮ็ดเฮือนแล้ว ยังอยู่ยังบ่ฮอดเฮิง เขาคิดอยากไปนั่นไปนี่บ่ได้ พี่น้องเอ้ยเนาะ ผิดพลาด ต้องกราบขอโทษขออภัยหลาย ขอกล่าวคำว่าสบายดี สบายดีเบิดสุขุสุคนเนาะ